హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ కౌసి. ఎలా ఉన్నారు అందరూ? బాగున్నారా? సో ఈరోజు నేను మీకు ఒక రెసిపీ షేర్ చేయబోతున్నాను. ఎప్పటి నుంచో అందరూ నన్ను అడుగుతున్నది ఏంటంటే ఆన్లైన్ క్లాసెస్ తీసుకోమని, లేకపోతే హ్యాండ్స్ ఆన్ వర్క్ షాప్ ఏదైనా తీసుకోమని అడుగుతున్నారు. ఒక సింపుల్ రెసిపీ అయితే షేర్ చేయనేసి అడుగుతున్నారు కదా. నాకు కూడా ఇంతవరకు వీలు అవ్వక నేను చేయలేదు. సో ఇంకా గోయింగ్ ఫార్వర్డ్ నేను మీకు చిన్న చిన్న రెసిపీస్ అయితే షేర్ చేస్తాను. మీరు ఈజీగా ఇంట్లో తయారు చేసుకోవడానికి మీకు హెల్ప్ అవుతుంది. సో మీలో చాలా మందికి పైనాపిల్ కేక్ అండ్ బటర్ స్కాచ్ ఇవే కదా ఇష్టం. అండ్ మోస్ట్ ట్రెండింగ్ ఫ్లేవర్స్ అవి చెప్పాలంటే. ఏ బేకరీలో చూసినా హాట్ కేక్స్ ఏవి, ఏ ఫ్లేవర్స్ అంటే బటర్ స్కాచ్, లేదంటే పైనాపిల్, అది కాదంటే బ్లాక్ ఫారెస్ట్. సో మీకు బేసిక్ వెనీలా స్పాంజ్ కావాలి అంటే మన ఛానల్లో ఆల్రెడీ వీడియో ఉంది. స్టెప్ బై స్టెప్ నేను చూపించాను. ఒక 2 months బ్యాక్ అనుకుంటా వీడియో అప్లోడ్ చేశాను, చూడండి. అందులో ఏంటంటే మీకు జస్ట్ 4 ingredients యూస్ చేసి ఒక మంచి కేక్ స్పాంజ్ తయారు చేశాను. సో చాలా ఈజీగా చేసుకోవచ్చు ఇంట్లో మీరు. దానికి పెద్దగా ఎలాంటి ఎక్విప్మెంట్ అవసరం లేదు, పెద్ద ఇంగ్రీడియంట్స్ కూడా ఏం లేదు, అన్నీ మనకి ఈజీగా ఇంట్లో దొరికేవి. ఓకే ఓకే ఈరోజు నేను పైనాపిల్ కేక్ చేస్తున్నాను. పైనాపిల్ కేక్ స్పాంజ్ ఎలా తయారు చేయాలో, దానికి ఏమేమి ఇంగ్రీడియంట్స్ కావాలి, సింపుల్ వెనిలా కేక్ ఎలా చేసాం 4 ingredientsతో, సో సేమ్. సో ఈరోజు చేయబోయేది బేకరీ స్టైల్ పైనాపిల్ కేక్ కాబట్టి దానికి కేక్ స్పాంజ్ ఎలా తయారు చేసుకోవాలో, ఏమేమి ఇంగ్రీడియంట్స్ కావాలో ఇప్పుడు చూద్దాం. ఓకే, లెట్స్ గెట్ ఇన్ టు ద వీడియో. సో ఫస్ట్ ఇంగ్రీడియంట్ మైదా కావాలి. సో 1 kg కేక్ చేయడానికి మీకు ఒక 150 grams మైదా కావాలి. ఇది సూపర్ ఫైన్గా ఉండాలి. సో గుడ్ క్వాలిటీ మైదా యూస్ చేస్తే మీకు కేక్ టెక్స్చర్ అనేది చాలా చాలా బాగుంటుంది. ఓకే, ఇది ఒక 150 grams తీసుకోవాలి. దెన్ క్యాస్టర్ షుగర్, ఇది కూడా సేమ్ క్వాంటిటీ, ఒక 150 grams. మైదా 150 grams తీసుకుంటే క్యాస్టర్ షుగర్ కూడా 150 grams పడుతుంది. క్యాస్టర్ షుగరే తీసుకోవాలా లేదా రెగ్యులర్ షుగర్ కూడా యూస్ చేయొచ్చా అంటే రెగ్యులర్ షుగర్ యూస్ చేయొచ్చు, నో ప్రాబ్లం. కాకపోతే ఒక్కసారి మిక్సీ చేసుకొని మరీ ఎక్కువ ఫైన్గా కాకుండా జస్ట్ ఊరికే అలా తిప్పి కొంచెం, ఎందుకంటే గ్రాన్యూల్స్ చాలా పెద్దగా ఉంటాయి కదా రెగ్యులర్ షుగర్. సో దాన్ని ఒకసారి మిక్సీలో వేసుకొని తర్వాత యూస్ చేస్తే బెటర్. ఇదైతే సూపర్ ఫైన్గా ఉంటుంది అండ్ సో మెనీ బ్రాండ్స్ అవైలబుల్ ఉన్నాయి ఇప్పుడు మార్కెట్లో. సో క్యాస్టర్ షుగర్ యూస్ చేస్తే మీకు బేకింగ్ ప్రాసెస్ ఈజీ అవుతుంది. రెగ్యులర్ షుగర్ అయితే మనకి కొన్నిసార్లు క్వాంటిటీ కూడా ఎక్కువైపోతుంది అండ్ అప్పుడు కేక్ ఏమవుతుందంటే ఎక్కువ బ్రౌన్ అయిపోతుంది, లేదా కొంచెం మాడినట్టు మీకు బ్రౌనిష్ బ్లాక్ కలర్, లేకపోతే ఎక్కువ బ్రౌన్, లేకపోతే ఓవర్ బ్రౌన్ అయిపోతుంది అనమాట కేక్. క్యాస్టర్ షుగర్ అయితే మీకు సూపర్ ఫైన్గా ఉంటుంది, ఈజీగా మిక్స్ అయిపోతుంది అండ్ కేక్ కలర్ కూడా మీకు ఓవర్ బ్రౌన్ అవ్వదు. సో అది క్యాస్టర్ షుగర్ బెనిఫిట్స్. అందుకే బేకింగ్లో ఎప్పుడు కూడా క్యాస్టర్ షుగరే ప్రిఫర్ చేస్తారు. చాలా చాలా బ్రాండ్స్ అవైలబుల్ ఉన్నాయి, మీకు ఏది వీలైతే అది తీసుకొని యూస్ చేయొచ్చు. సో ఇదొక 150 grams. నెక్స్ట్ ఇంపార్టెంట్ ఇంగ్రీడియంట్ ఏంటంటే ఎగ్స్. సో ఈరోజు మనము ఎగ్ బేస్డ్ కేక్ చేస్తున్నాం కాబట్టి నేను 6 eggs తీసుకుంటున్నాను. జనరలీ మీకు ఒక 1/2 kgకి ఎన్ని ఎగ్స్ పడతాయి, 1/2 kg కేక్కి ఎన్ని ఎగ్స్ పడతాయి అంటే ఒక 3 eggs పడతాయి. ఇప్పుడు మనం 1 kg కేక్ ప్లాన్ చేసాం కాబట్టి ఇప్పుడు 6 eggs తీసుకుంటున్నాను. ఎగ్స్ సైజ్ని బట్టి మీకు కేక్ బ్యాటర్ వ్యారీ అవుతుంది. ఫర్ ఎగ్జాంపుల్ మీరు స్మాల్ ఎగ్స్ తీసుకున్నారనుకోండి, మీకు బ్యాటర్ అంత ఎక్కువ రాకపోవచ్చు. అదే మీడియం టు లార్జ్ సైజ్ ఎగ్స్ తీసుకున్నారనుకోండి, ప్రిఫరబ్లీ మీడియం టు లార్జ్ సైజ్ ఎగ్సే బెటర్ బేకింగ్కి. సో మీరు కొంచెం మీడియం టు లార్జ్ సైజ్ ఉన్నవి తీసుకున్నారనుకోండి, బ్యాటర్ కూడా మీకు ఎక్కువ వస్తుంది. ఎలాగూ ప్రతి కేక్లో వేస్టేజ్ అనేది కామన్. ఓకే, చేసిన కేక్ అలానే మనము రెడీ చేసి మనము కన్జ్యూమ్ చేయలేము, లేకపోతే ఎవరికైనా ఇవ్వలేము. ప్రతి కేక్లో టాప్ లేయర్ అనేది పోతుంది. సో మనం కేక్ లేయరింగ్ చేసినప్పుడు టాప్ లేయర్ అనేది తీసేస్తాం. కొన్నిసార్లు కేక్ ఓవర్ బ్రౌన్ అయిపోయింది అనుకోండి బై మిస్టేక్, అప్పుడేంటి సైడ్స్ తర్వాత బాటమ్ కూడా కొంచెం రిమూవ్ చేయాల్సి వస్తుంది. సో ఎటు తిరిగి మీకు కొంచెమైనా వేస్టేజ్ అనేది ఉంటుంది ప్రతి కేక్ ప్రిపరేషన్లో. కాబట్టి ఎందుకైనా మంచిది కొంచెం కేక్ బ్యాటర్ ఎక్కువ ఉన్నా కూడా నో ప్రాబ్లం. మీకు అది ఎక్సెస్ ఎక్స్పెన్సివ్ కాదు, అలాగని మీకు కేక్ వెయిట్ కూడా ఈక్వల్గా బ్యాలెన్స్ చేసుకోవచ్చు. ఓకేనా. మన నెక్స్ట్ ఇంగ్రీడియంట్ 1/4 teaspoon సాల్ట్. ఇది ఒక 2 చిటికెళ్ళు అంతే, ఇంతకంటే అవసరం ఉండదు. అసలు ఇది వేయకుండా కూడా చేయొచ్చు, బట్ వేస్తే కొంచెం
ఫ్లేవర్ అనేది బాగుంటుంది. ఓకే, ఎక్కువ కూడా వేయకండి. నెక్స్ట్ మనకేం కావాలి, ఇప్పుడు ఎగ్స్ వేసి మనం కేక్ చేస్తున్నాము. సో ఎగ్ స్మెల్ అనేది డెఫినెట్గా ఉంటుంది బ్యాటర్కి. సో ఆ బ్యాటర్ మనకి ఎగ్ స్మెల్ రాకుండా ఉండాలి. అండ్ కేక్ స్పాంజ్ బేక్ అయిన తర్వాత కూడా మనకు ఆ ఫ్లేవర్ అనేది మంచిగా ఎన్హాన్స్ అవ్వాలి అంటే ఏం చేయాలి, మనం అందులో ఎసెన్స్ యాడ్ చేయాలి. సో ఇది పైనాపిల్ కేక్ కాబట్టి మనం వెనీలా ఎసెన్స్ యాడ్ చేయడం వల్ల అంత ఫ్లేవర్ఫుల్గా ఉండదు. సో మనం ఏం చేయాలి, వెనీలా ఎసెన్స్ బదులు పైనాపిల్ ఎసెన్స్ అనేది యాడ్ చేయాలి. సో ఈ ఎసెన్సెస్ అన్నీ మనకి డిఫరెంట్ బ్రాండ్స్లో అవైలబుల్ ఉన్నాయి. మీకు ఏది అవైలబుల్ అయి ఉంటే, మీకు ఏది వీలైతే అది తెచ్చుకోవచ్చు. కొన్ని బ్రాండ్స్ వచ్చి బుష్ ఉంది, తర్వాత బేకర్స్ ఉంది. అండ్ బుష్తో కంపేర్ చేస్తే నాకు బేకర్స్ కొంచెం మంచిగా అనిపించింది. డొమెస్టిక్ యూస్కి మనకి ఈ చిన్న బాటిల్ అనేది సరిపోతుంది. ఇది జస్ట్ 20 ml బాటిల్ మీకు 30 రూపీస్, వెరీ ఎకనామికల్. అండ్ ఇది బాగుంటుంది. నేను పర్సనల్గా యూస్ చేస్తాను కాబట్టి ఐఎమ్ ఓకే విత్ ఇట్. మీకు కావాలంటే మీరు కూడా ఇదే యూస్ చేయొచ్చు. ఓకే, బేకర్స్ బ్రాండ్ పైనాపిల్ ఎసెన్స్ అనమాట. ఇది ఒక 1 టీ స్పూన్ పైనాపిల్ ఎసెన్స్ వేసుకోవచ్చు. 1.5 టీ స్పూన్ వేసుకున్నా కూడా ఏం ప్రాబ్లం లేదు. ఓకే, నెక్స్ట్ ఇంగ్రీడియంట్ ఏంటంటే ఫుడ్ కలర్. ఇది ఆప్షనల్. మీరు కేక్ స్పాంజ్ వైట్గా ఉండాలా, లేకపోతే పైనాపిల్ కేక్ కదా కొంచెం ఎల్లో టచ్ ఇస్తే బాగుంటుందా, ఇది మీరు డిసైడ్ చేసుకోండి. సో నేనైతే ఇది ఆప్షనల్ అనే చెప్తాను. ఫుడ్ కలర్ నేను వాడుతున్నది షెఫ్ మాస్టర్. ఇది బాగుంటుంది ఈ బ్రాండ్. నేను వాడే బ్రాండ్స్లో షెఫ్ మాస్టర్, మ్యాజిక్ కలర్స్, సో ఇలా కొన్ని ఉన్నాయి. బట్ ఇది ఇట్స్ ఓకే, యూ కెన్ ట్రస్ట్, ఇది బాగుంటుంది. అండ్ బై ద వే ఇది జెల్ ఫుడ్ కలర్. నేను లిక్విడ్ ఫుడ్ కలర్స్ అనేది మ్యాక్సిమం యూస్ చేయను. జెల్ ఫుడ్ కలర్స్కే నేను ప్రిఫరెన్స్ ఇస్తాను. ఎందుకంటే వాటర్ బేస్డ్ ఫుడ్ కలర్స్ అనుకోండి, మనకి మార్కెట్లో బోల్డ్ అని ఉన్నాయి. మనం చిన్నప్పటి నుంచి కూడా చూసినవి ఏంటంటే ఫుడ్ కలర్ అంటే ఏదో పౌడర్ వస్తుంది, లేకపోతే వాటర్ బేస్డ్ ఫుడ్ కలర్స్ ఉంటాయి. సో వాటర్ బేస్డ్ ఫుడ్ కలర్స్తో డిసడ్వాంటేజ్ ఏమంటే, మనము కలర్ రావాలి కదా అని క్రీమ్కో లేకపోతే కేక్ బ్యాటర్కో యాడ్ చేసే కొద్దీ ఏమవుతుందంటే, వాటర్ బేస్డ్ ఫుడ్ కలర్ వేసే కొద్దీ ఏమవుతుందంటే దాని స్మెల్ చేంజ్ అయిపోతుంది, తర్వాత టేస్ట్ కూడా మారిపోతుంది అనమాట. మెడిసిన్ స్మెల్ వస్తుంది చెప్పాలంటే, తర్వాత టేస్ట్ కూడా పుల్లగా, ఇంకా అసలు మీరు తినలేరు కేక్, అలా అవుతుంది. సో ఆల్వేస్ మీరు జెల్ ఫుడ్ కలర్స్కి చూడండి. సో ఎప్పుడైనా సరే జెల్ ఫుడ్ కలర్స్ దొరికితే అవి తెచ్చుకొని యూస్ చేయండి. లేదు మేము రెగ్యులర్గా ఏం బేక్ చేయము, అవసరం లేదు అనుకుంటే వన్స్ ఇన్ అ వైల్ ఎప్పుడైనా ఒకసారి వాటర్ బేస్డ్ ఫుడ్ కలర్ అయినా యూస్ చేసేసుకుంటాము, దట్స్ ఫైన్ అనుకుంటే యువర్ విష్. బట్ నా ప్రిఫరెన్స్ ఏంటంటే జెల్ ఫుడ్ కలర్. సో ఇదొక 3-4 డ్రాప్స్ సరిపోతుంది. మన కేక్ బ్యాటర్ కొంచెం కలర్ చేంజ్ చేసేస్తే రెగ్యులర్గా బోరింగ్ కలర్ కాకుండా కేక్ స్పాంజ్ ఏంటంటే కొంచెం డిఫరెంట్గా లైట్ ఎల్లోయిష్గా ఉంటే పైనాపిల్ కేక్ అనే ఫీలింగ్ వస్తుంది కదా, సో బాగుంటుంది. సో అందుకని నేను యూస్ చేస్తాను అనమాట. ప్రతిసారి యూస్ చేస్తానంటే ఏమో, డిపెండ్స్. ఓకే, సరే మరి ఇవి మన ఇంగ్రీడియంట్స్. ఇప్పుడు నేను మీకు ఎన్ని చెప్పాను, 1 2 3 4 5 6. సో 6 ఇంగ్రీడియంట్స్లో ఏంటంటే 4 మ్యాండేటరీ, ఇంకా 2 ఆప్షనల్. సో సాల్ట్ అనేది ఆప్షనల్, వేసుకోవాలంటే వేసుకోవచ్చు, లేదంటే లేదు. ఫుడ్ కలర్ అనేది కూడా ఆప్షనల్, మీ ఇష్టం. సో ఇంగ్రీడియంట్స్ గురించి అయితే బోల్డ్ అంత ఇన్ఫర్మేషన్ తెలుసుకున్నాం కదా. ఇప్పుడు నెక్స్ట్ ప్రాసెస్ ప్రిపరేషన్ అనమాట. ప్రిపరేషన్లో ఏది ఎప్పుడు యాడ్ చేయాలి, ఎంతసేపు బీట్ చేయాలి, సో ఈ డీటెయిల్స్తో పాటు నేను 1 by 1 స్టెప్ బై స్టెప్ మీకు చూపిస్తాను. లెట్స్ స్టార్ట్ ద ప్రిపరేషన్ ప్రాసెస్. ఇది యాక్చువల్గా మిక్సింగ్ బౌల్, స్టీల్ది. ఇది నా స్టాండ్ మిక్సర్కి అటాచ్డ్ ఇచ్చారు. సో మోస్ట్ ఆఫ్ ద కేక్ బ్యాటర్స్ నేను ఇందులోనే కలుపుతుంటాను అనమాట. అండ్ దానికి ఇలా ఒక విస్క్ అటాచ్మెంట్ ఇస్తారు, తర్వాత ఇంకొక 2 డిఫరెంట్ టైప్స్ ఆఫ్ అటాచ్మెంట్స్ వస్తాయి. ఒకటి అంటే ప్రతిదానికి ఒక్కొక్క యూజ్ ఉందన్నమాట. సో ఇప్పుడు నేను ఎగ్స్ అవి బీట్ చేయాలి కాబట్టి ఇందులో ఇది పెట్టి యూస్ చేస్తాను. ఓకే, సో మా ఇంట్లో స్టాండ్ మిక్సర్ లేదు. మేము ఎలా కలుపుకోవాలి అంటే, దానికి ఆల్టర్నేటివ్ ఏంటంటే హ్యాండ్ మిక్సర్. సో హ్యాండ్ మిక్సర్ అనేది మీకు ఫిలిప్స్లో ఉంది, ఇనాల్సా ఉంది. సో చాలా బ్రాండ్స్లో మనకి హ్యాండ్ మిక్సర్ అనేది ఆన్లైన్లో అవైలబుల్ ఉందన్నమాట. సో నా దగ్గర ఉన్నది ఏంటంటే, నేను కూడా ఫస్ట్లో ఫిలిప్స్ యూస్ చేశాను.
నెక్స్ట్ నేను ఈ కిచెన్ ఎయిడ్ హ్యాండ్ మిక్సర్కి షిఫ్ట్ అయ్యాను. ఇదైతే బీస్ట్ అసలు. చాలా చాలా లో నాయిస్ అండ్ ఎఫిషియెంట్గా ఉంటుంది. ఇందులో ఏంటంటే మీకు 7 సెట్టింగ్స్ వస్తాయి స్పీడ్. సో హ్యాండ్ మిక్సర్ గురించి ఏంటంటే మనము ఇంకో వీడియోలో డిస్కస్ చేద్దాము. దీనికి ఇలా ఒక 2 బీటర్స్ అనేవి వస్తాయి. ఇలా సపరేట్ చేసుకోవచ్చు. ఇది పెట్టేసుకొని మీరు కేక్ అనేది బీట్ చేసుకోవచ్చు. నెక్స్ట్ షుగర్. ఈ మిక్చర్ని మనం మీడియం స్పీడ్లోనే బీట్ చేసుకోవాలి. అది ఎంతసేపు బీట్ చేసుకోవాలి అంటే హ్యాండ్ మిక్సర్తో అయితే మీకు అరౌండ్ 6 to 7 minutes పడుతుంది. దెన్ లాస్ట్లో మీరు హై స్పీడ్లో పెట్టుకుని ఒక 1 minute అలా కొంచెం మంచిగా థిక్ అయ్యే వరకు పెట్టుకుని తర్వాత ఆపేసుకోవచ్చు. లేదంటే జనరలీ మీడియం స్పీడ్లో ఒక 6 to 7 minutes మీరు బీట్ చేసుకుంటే మీకు బ్యాటర్ అనేది ఆల్మోస్ట్ రెడీ అయిపోతుంది, ఎగ్ మిక్చర్ అనేది. సో ఇది నేను ఇప్పుడు స్టాండ్ మిక్సర్కి పెడుతున్నాను. స్టాండ్ మిక్సర్లో అయితే నాకు అరౌండ్ 3 to 4 minutes లోపల ఇది రెడీ అయిపోతుంది. ఈ మిక్చర్ మనం స్టాండ్ మిక్సర్కి పెట్టేసి నెక్స్ట్ మన డ్రై ఇంగ్రీడియంట్స్ అనేవి మనం సిఫ్ట్ చేసుకుందాం. సో మన ఎగ్ మిక్చర్ అయితే కంప్లీట్గా ఎల్లో నుంచి వైట్కి ట్రాన్స్ఫార్మ్ అయిపోయింది. కానీ ఇది రైట్ కన్సిస్టెన్సీ కాదు, ఇంకా కొంచెం ఎక్కువ లిక్విడ్గా ఉంది అండ్ చాలా పెద్ద పెద్ద ఎయిర్ బబుల్స్ ఉన్నాయి. సో నాకు ఇలా వద్దు, నేను దీన్ని ఇంకొక 1 to 2 minutes విప్ చేస్తాను. నాకు కొంచెం థిక్ కన్సిస్టెన్సీ కావాలి ఇది. ఇప్పుడు ఇందులోకి పైనాపిల్ ఎసెన్స్ యాడ్ చేస్తున్నాను. నెక్స్ట్ బేకింగ్ ప్యాన్ లైన్ చేస్తున్నాను పార్చ్మెంట్ పేపర్తో. ఇది 7-inch కేక్ ప్యాన్ విత్ 3-inch హైట్ అన్నమాట. ప్యాన్ సైడ్స్ కూడా ఇప్పుడు పార్చ్మెంట్ పేపర్తో లైన్ చేసుకున్నాము. సో పేపర్ ఇలా పెట్టి మెజర్ చేసుకుని దానికి ఎంత కావాలో అంత కట్ చేసుకుని జస్ట్ అలా పెట్టేసుకోవడమే అంతే. ఇంకా ఏం దానికి ఆయిల్ అప్లై చేయాల్సిన అవసరం లేదు, ఏం లేదు. జస్ట్ అలా స్టిక్ అయి ఉంటుంది, ఏం చేయక్కర్లేదు. చూసారు కదా, బ్యూటిఫుల్ బ్యాటర్ రెడీ అయిపోయింది. చూసారు కదా ఎలా ఉంది, సిల్కీ స్మూత్ ఉందా. ఇదిగో థిక్గా సిల్కీ స్మూత్, చాలా చాలా బాగుంది. అండ్ ఇందులో ఏంటంటే ఇప్పుడు మనకు చాలా పెద్ద పెద్ద ఎయిర్ బబుల్స్ అలాంటివన్నీ ఏం లేవు. సో మంచిగా ఇది ఎమల్సిఫై అయిపోయింది మన ఎగ్ మిక్చర్. సో ఇప్పుడు ఏంటంటే ఇందులో ఉన్న ఎయిర్ బబుల్స్ పోకుండా ఇప్పుడు నేను ఎక్కడెక్కడో ఒక 6 eggs వేస్తే, షుగర్ వేస్తే మనకి ఎంత బ్యాటర్ వచ్చిందో చూసారా. సో ఇంత వాల్యూమ్ డిస్టర్బ్ అవ్వకుండా, ఇందులో ఉన్న ఎయిర్ బబుల్స్ అనేవి పాడవ్వకుండా మనము డ్రై ఇంగ్రీడియంట్స్ ఇందులో యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. సో ఎక్కువసేపు ఇలా వదిలేసిన ఎయిర్ బబుల్స్ అనేవి పోతాయి. అలాగని ఇది మనము జస్ట్ 1 స్పీడ్లో లేకపోతే 2 స్పీడ్లో పెట్టుకుని ఇది యాడ్ చేసుకుంటూ ఉన్నాం అనుకోండి, అప్పుడు కూడా ఎయిర్ బబుల్స్ పోతాయి.
సో ఎయిర్ బబుల్స్ పోకూడదు, బట్ డ్రై ఇంగ్రీడియంట్స్ ఇందులో మిక్స్ అయిపోవాలి. సో అది ఎలా చేయాలో నేను ఇప్పుడు మీకు చూపిస్తాను, చూడండి. చాలు చాలు, చూసారా? ఇప్పుడు ఇంకా ఇది కంప్లీట్గా మైదా మిక్స్ అవ్వలేదు, బట్ ఆల్మోస్ట్ అయితే. సో లంప్స్ అవి ఏమీ ఫామ్ కాకుండా మనకైతే ఇది మంచిగా కలిసిపోయింది. చూసారా? ఇలా ఉండాలి. థిక్గా ఉంది బ్యాటరు, ఎయిర్ బబుల్స్ ఉన్నాయి, మైదా కూడా ఇందులో మంచిగా మిక్స్ అయిపోయింది. సో ఇప్పుడు దీన్ని స్పాచులాతో మిక్స్ చేసుకుందాం. ఇలా మనం సైడ్స్ అంతా స్క్రేప్ చేసుకుంటూ, సైడ్స్కి మనకి మైదా అది ఏమైనా అక్యుములేట్ అయిందేమో చూసుకుంటూ ఇలా ఇందులో కలిపేసుకోవాలి. ఓకే, మరీ పెద్ద పెద్ద ఎయిర్ బబుల్స్ ఉంటే ఇట్లా కలపడం వల్ల అవి బ్రేక్ అయిపోతాయి, నాట్ ఎ ప్రాబ్లం. మనకి క్రీమీ మిక్చర్ అయితే రెడీ అవ్వాలి, అంతే. అలాగని ఓవర్ మిక్సింగ్ చేయకూడదు. ఓవర్ మిక్సింగ్ వల్ల ఏమవుతుందంటే ఆల్మోస్ట్ ఎయిర్ బబుల్స్ అన్నీ కూడా పోయి మనకి కేక్ అనేది వాల్యూమ్ రాదు, కేక్ బాగా పైకి పొంగటం అలాంటివన్నీ అవ్వవు. సో ఇప్పుడు చాలు, ఇంతకంటే ఓవర్ మిక్సింగ్ చేయకూడదు. డిపెండ్స్ మీరు ఎంత దాన్ని హార్ష్గా డీల్ చేస్తున్నారు బ్యాటర్ని ఏంటి అనేది దాన్ని బేస్ చేసుకొని మీకు కేక్ మంచిగా మీకు పొంగటం, కేక్ మంచి వాల్యూమ్ అది ఇప్పుడు ఇలా ఫ్లాట్గా కాకుండా కేక్ ఇలా మనకి ఇంత రావాలి, ఇంత పొంగాలి అంటే ఇందులో ఎయిర్ బబుల్స్ అనేవి ఇంకా హెల్ప్ అవుతాయి. మనం ఇందులో బేకింగ్ పౌడర్ అలాంటిది ఏం యాడ్ చేయట్లేదు కదా. సో ఓన్లీ ఎగ్స్, మైదా, షుగర్ అండ్ సాల్ట్ అండ్ కొంచెం ఎసెన్స్. సో నేను మీకు వీడియో స్టార్టింగ్లో చెప్పాను నేను కొద్దిగా ఫుడ్ కలర్ యాడ్ చేస్తానని. సో ఇలాంటి స్టేజ్లో యాడ్ చేసుకోవచ్చు, లేదా ఇంకొంచెం ముందే కూడా యాడ్ చేసుకోవచ్చు, బట్ ఈ స్టేజ్లో యాడ్ చేసుకున్నా సరిపోతుంది. చాలు. జాగ్రత్తగా కలిపేసుకోవాలి. టెక్స్చర్ ఇలా ఉండాలి, టెక్స్చర్. సో మిగిలిన వల్ల కాకుండా నేను కొంచెం డిఫరెంట్గా చేస్తానన్నమాట. అందరూ ఆయిల్తో గ్రీస్ చేయాలి ప్యాన్, లేకపోతే కేక్ స్టిక్ అయిపోతుంది. ఆ తర్వాత ఇలా పేపర్ వేసిన తర్వాత కూడా దీని మీద ఆయిల్ ఇలా పేపర్ వేసిన తర్వాత దీని మీద మళ్ళీ ఆయిల్ అప్లై చేయాలి. అండ్ సైడ్స్కి ఇలా పేపర్ పెట్టి దీనికి ఆయిల్ అప్లై చేయాలి, ఇలా అన్నీ చెప్తారు. బట్ నేను కొంచెం డిఫరెంట్గా చేస్తాను. నేనైతే ఆయిల్ అనేది అసలు వాడను, దీనికి కూడా అప్లై చేయను, ఇందులో కూడా వేయను, దీనికి కూడా అప్లై చేయను. చూసారా మళ్ళీ ఎయిర్ బబుల్స్ ఫామ్ అయిపోతున్నాయి. అండ్ ఇది మొత్తం ఇంకా మనకి టూ మచ్ లిక్విఫై అయిపోయే లోపు మనం ఇందులోకి వేసేసుకొని బేక్ చేసేసుకుందాం. ఇప్పుడు నేను ఆల్రెడీ నా అవెన్ ప్రీ హీట్ చేస్తున్నాను, ఒక 7 to 8 minutes. 180 degrees కానీ 170 degrees కానీ ప్రీ హీట్ చేసుకోండి. ప్రతి అవెన్ డిఫరెంట్ కాబట్టి మీ అవెన్లో మీకు 180 పెడితే కొన్నిసార్లు ఓవర్ బేక్ అవ్వచ్చు, 170 పెడితే కరెక్ట్గా రావచ్చు, లేదా 160 కూడా వర్కౌట్ కావచ్చు. సో మీరు మైక్రోవేవ్లో చేస్తున్నారా, లేకపోతే కుక్కర్లో చేస్తున్నారా, లేకపోతే అవెన్లో చేస్తున్నారా అనేది మీ ప్రిఫరెన్స్ని బట్టి మీ టెంపరేచర్ అనేది చెక్ చేసుకొని పెట్టుకోండి. ఇప్పుడైతే ఇది నేను ఇందులోకి ట్రాన్స్ఫర్ చేస్తున్నాను. ఇలా ఒక 4-5 times ట్యాప్ చేసుకోవడం వల్ల ఏమవుతుందంటే ఎక్సెస్గా ఉన్న ఎయిర్ బబుల్స్ అవి బ్రేక్ అయిపోయి మనకి ఈవెన్గా కేక్ బేక్ అవుతుందన్నమాట. అండ్ అన్నెసెసరీ ఎయిర్ బబుల్స్, కేక్ స్లైస్ చేసిన తర్వాత లోపల పెద్ద పెద్ద హోల్స్ ఉంటాయి.
కేక్ స్పాంజ్లో అలాంటివన్నీ రాకుండా మొత్తం అలా పెద్ద పెద్దవన్నీ బ్రేక్ అయిపోయి మనకి ఈవెన్గా నైస్గా బేక్ అవుతుంది అనమాట. ఓకే, ఇప్పుడు నేను ఇది అవెన్లో 170 degreesలో నేను ఒక 40 minutes బేక్ చేసుకుని మళ్ళీ మీకు చూపిస్తాను. ఓకే, టాడా! చూడండి మన కేక్ ఎంత ఈవెన్గా బేక్ అయిందో. పైన అసలు క్రాక్స్ లేవు, ఏం లేవు, ఓవర్ బేకింగ్ లేదు, మొత్తం అసలు ఎల్లోయిష్గా గోల్డెన్ బ్రౌన్ కలర్లో ఎంత క్లియర్గా వచ్చిందో చూడండి. చాలా బాగుంది కదా చూడ్డానికి కూడా. సో ఇది వితౌట్ బేకింగ్ పౌడరే మనం బేక్ చేసాము, ఓన్లీ ఎగ్స్ యూస్ చేసాం. ఇది ఓన్లీ మనకి బేకరీ స్టైల్ పేస్ట్రీ కేక్స్ ఉంటాయి కదా, కూల్ కేక్స్, వాటికి మాత్రమే ఈ రెసిపీ. సో మన కేక్ అయితే కూల్ అయిపోయింది. ఇందులోంచి అయితే నేను ఇంకా బయటికి తీయలేదు. ఇప్పుడు దీన్ని బయటికి ఎలా తీయాలో చూపిస్తాను. ఎడ్జెస్ నుంచి ఇట్లా పేపర్ లిఫ్ట్ చేయగానే ఆటోమేటిక్గా వచ్చేస్తుంది. చూసారా, ఈజీగా ఇలా పేపర్ లైనర్ వేయడం వల్ల ఇది బెనిఫిట్. మనకి ఎక్కడ కూడా కేక్ అనేది వేస్ట్ కాదు, ఎక్కడ ప్యాన్కి స్టిక్ అయిపోవడం అంటూ ఉండదు, ఆయిల్ గ్రీజ్ ఉండదు, ఏమీ ఉండదు. యాజ్ ఈజీ యాజ్ దాట్. చూసారా ప్యాన్ ఎంత క్లీన్గా ఉందో. జస్ట్ ఈ లైన్ ఒకటి వస్తుంది, అది మనం ఇంకేం చేయలేము, ఎందుకంటే కింద వేసిన లైనర్ సైడ్స్లో వేసిన లైనర్కి మధ్యలో గ్యాప్ ఉంటుంది కాబట్టి ఆ గ్యాప్లో ఇలా ఫామ్ అవుతుంది. నో ఇష్యూస్, అండ్ క్లీనింగ్ చాలా ఈజీ అవుతుంది. ఎక్కడ కూడా అసలు ఆయిల్ అనేదే లేదు, నో ఆయిల్, నథింగ్. అండ్ కేక్ కూడా చాలా సాఫ్ట్గా ఉంది. సో దీన్ని అన్రాప్ చేద్దాం. ఇలా పేపర్ లైనర్ సైడ్స్లో పేపర్ లైనర్ వేయడం వల్ల ఇంకో బెనిఫిట్ ఏంటంటే, ఒకవేళ జనరలీ అవ్వదు, ఓవర్ బ్రౌనింగ్ అనేది అవ్వదు ఒకటి. ఇంకొక అడ్వాంటేజ్ ఏమంటే, ఒకవేళ ఇక్కడ ఏదైనా కొంచెం క్రస్టీగా అయినా కొంచెం హార్డ్గా ఏదైనా అయినా కూడా ఈ పేపర్ అనేది ఇలా తీసినప్పుడు ఇట్ విల్ పుల్ ఇట్ ఆఫ్, ఇక్కడ వచ్చేస్తుంది మొత్తం, అండ్ మనకి ఇది సాఫ్ట్గానే ఉంటుంది. అయిపోయింది, సింపుల్. ఇప్పుడు ఇది ఉందా, ఇది పీల్ ఆఫ్ చేసేస్తాం. క్లీన్ అండ్ నీట్. ఇలాంటి ఒక సెరేటెడ్ నైఫ్ తీసుకొని, చూసారా వన్ సైడ్ ఇలా ఉంది, కనిపిస్తుందా? ఇది యాక్చువల్గా బ్రెడ్ నైఫ్ లేదా కేక్ స్లైసర్, బ్రెడ్ నైఫ్ ఏదైనా అనొచ్చు దీన్ని. ఇప్పుడు మనకి ఎగ్జాక్ట్గా 3 లేయర్స్ వచ్చేలాగా చూసుకుని దాన్ని స్లైస్ చేద్దాం. ఎక్కడ మనకి ఎక్స్ట్రా పెద్ద పెద్ద ఎయిర్ బబుల్స్ అనేవి లేవు. నార్మల్గా అయినా సరే చాలా డెన్స్గా ఉంది, డెన్స్గా అండ్ సూపర్ ఫ్లెక్సిబుల్గా ఉంది. ఇది మనకి వేస్టేజ్. సో నేను వీడియో స్టార్టింగ్లో చెప్పాను కదా మీకు, కొంచెం బ్యాటర్ ఎక్కువైనా సరే పర్వాలేదు, ఎందుకంటే మనకి వేస్టేజ్ ఉంటుందని. ఇది కూడా కొంతమంది యాడ్ చేస్తారు, బట్ నేనైతే ప్రిఫర్ చేయను, ఎందుకంటే ఇక్కడ పెద్దగా ఏముంది అసలు, ఈ షేప్ కూడా మనకి ఉపయోగపడదు. సో ఇది నేను డిస్కార్డ్ చేసేస్తాను. సో అది మరి మన పైనాపిల్ కేక్ అయితే రెడీ అయిపోయింది. చూసారు కదా ఎంత సింపుల్గా, జస్ట్ 4 to 5 ఇంగ్రీడియంట్స్తో వితౌట్ బటర్ అండ్ ఆయిల్ నేను ఎలా తయారు చేస్తానో చూసారు కదా.
అండ్ ఒకసారి మీకు కేక్ ఫ్లెక్సిబిలిటీ చూపిస్తాను. చూడండి ఎంత సాఫ్ట్‌గా ఉందో అండ్ ఎంత ఫ్లెక్సిబుల్‌గా ఉందో మీరు చూడండి. కనిపిస్తుందా? ఇది నా ట్రైడ్ అండ్ టెస్టెడ్ రెసిపీ. నేను ఓవర్ 4 ఇయర్స్ నేను డిఫరెంట్ రెసిపీస్ అన్నీ ట్రై చేసేసి, నేను కొన్ని ఫిక్స్ అయిపోయి ఉంటాను. సో, అందులోంచి ఇదొకటనమాట. ఇది నా బిజినెస్ రెసిపీ కాదు. బిజినెస్ రెసిపీ వేరే ఉంటుంది. అది షేర్ చేయలేను. సారీ అబౌట్ థాట్. ఇదైతే సింపుల్‌గా ఎవరైనా చేసేసుకోవచ్చనమాట. ఎనీవన్ కెన్ బేక్ అన్నట్టు. సో, నెక్స్ట్ నేనేం చేయబోతున్నానంటే దీన్ని డెకరేట్ చేయబోతున్నాను విప్పింగ్ క్రీమ్‌తో. సో, నేను ఎలా డెకరేట్ చేస్తాను, ఎలాంటి డిజైన్ చూస్ చేసుకున్నాను ఈ కేక్‌కి, అవన్నీ కూడా మీకు ఒక ఫాలో అప్ వీడియో చేస్తాను. ఈ వీడియో ఆల్రెడీ చాలా లెంత్ ఎక్కువైపోతుంది. సో, నెక్స్ట్ వీడియోలో దీన్ని ఫాలో అప్ పెడతాను. ఎలా డెకరేట్ చేశాను, ఏమేమి యూజ్ చేశాను అని. బేకరీ స్టైలే నేను చెప్పినట్టు, ఈ వీడియో స్టార్టింగ్‌లో చెప్పినట్టు బేకరీ స్టైలే. బట్ బేకరీలో యూజ్ చేసే రెగ్యులర్ డిజైన్స్ అయితే కాదు. మోస్ట్ ఆఫ్ ద టైమ్ నేను బేకరీ వాళ్ళు చేసే డిజైన్స్ అయితే నేను చెయ్యను. సో, నా డిజైన్స్ అన్నీ యూనిక్‌గానే ఉంటాయి. మీరు చూడండి. ఈ వీడియో మీకు నచ్చిందనే అనుకుంటున్నాను. ఇంత డీటెయిల్‌గా వీడియో నేనెప్పుడూ చేయలేదు. ఈ వీడియో మీకు నచ్చిందనే అనుకుంటున్నాను. వీడియో నచ్చితే నా వీడియోకి ఒక పెద్ద లైక్ ఇవ్వండి. అలాగే వీడియో కింద కామెంట్ చేసి చెప్పండి మీకు ఈ వీడియో ఎలా అనిపించిందో. అలాగే పనిలో పని ఈ రెసిపీ కూడా ఇంట్లో ట్రై చేసేసి వచ్చి నా వీడియో కింద కామెంట్ చేసి చెప్పండి మీకు ఎలా వచ్చిందో కేక్ నేను కూడా తెలుసుకుంటాను. ఓకేనా? ఇంత ఈజీ స్పాంజ్ కేక్ మనం మాత్రమే తెలుసుకుంటే ఎలా, మీ ఫ్రెండ్ సర్కిల్లో వాళ్ళు కూడా తెలుసుకోవాలి కదా. మరి డీటెయిల్ ప్రాసెస్ వాళ్ళకు కూడా అర్థం అవ్వాలంటే నా వీడియోని తీసుకెళ్ళి మీ ఫ్రెండ్ సర్కిల్లో షేర్ చేయండి. వాళ్ళకి వీడియో నచ్చితే లైక్ చేయమని చెప్పండి. ఇంకా వాళ్ళ ఫ్రెండ్స్కి కూడా షేర్ చేయమని చెప్పండి. ఓకేనా? మీలో ఎవరైనా నా ఛానల్ ఫస్ట్ టైం చూస్తుంటే వెల్కమ్ టు కుక్ విత్ కౌసీ. అండ్ ఇప్పటివరకు మీరు సబ్స్క్రైబ్ చేసుకోకపోతే నా ఛానల్కి ఇప్పుడే సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ కూడా క్లిక్ చేసి నోటిఫికేషన్స్ అన్ని ఆన్లో పెట్టుకోండి. సో దట్ నేను ఎవ్రీ వీక్ 3 వీడియోస్ పెడతాను. వీడియో అప్లోడ్ చేయగానే మీకు నోటిఫికేషన్ వస్తుంది. ఓకేనా? సో నెక్స్ట్ వీడియోలో ఇది ఎలా డెకరేట్ చేశాననే కాన్సెప్ట్తో మీ ముందుకు వస్తాను. టిల్ దెన్ టేక్ కేర్, కీప్ స్మైలింగ్, బాయ్.